హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 16వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 16వ అధ్యాయమైనటువంటి దైవాసుర సంపద్ విభాగ యోగము, దీన్నే దైవ మరియు అసుర స్వభావములు అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముఖ్యంగా మరి ఈ అధ్యాయంలో దైవీ స్వభావాలు కలిగినటువంటి వారి యొక్క లక్షణాలు, అలాగే అసుర స్వభావాలు కలిగినటువంటి వారి యొక్క లక్షణాలను, దైవీ మరియు ఆసురి గుణాలు కలిగిన వారి గురించి ఈ అధ్యాయంలో వివరించడం జరుగుతుంది. డివైన్ అండ్ డెమోనియక్ నేచర్స్ గురించి ఈ అధ్యాయంలో తెలియచేయడం జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే మనము నిన్న చూసినటువంటి ఆ 15వ అధ్యాయము మొదట్లో ఆ కృష్ణ భగవానులు వారు చెప్తారు, ఈ జగత్తు అనేటువంటి ఒక అశ్వత్థ వృక్షము గురించి చెప్పబడుతూ ఉంది. మరి ఈ అశ్వత్థ వృక్షానికి అనురక్తులైనటువంటి వారు మరి ఈ జనన మరణ చక్రాలలోనే నిమగ్నమవుతూ ఉండేటువంటి మరి అలాగే ఆ అశ్వత్థ వృక్షం నుండి వచ్చేటువంటి మరి అదనపు వేళ్ళు కొన్నేమో మంగళ
శాస్త్రాలను అనుసరిస్తూ శాస్త్ర నియమాలను పాటిస్తూ ఉండేటువంటి వారు దైవీ స్వభావులు అని, శాస్త్రాలకు విరుద్ధంగా ప్రవర్తిస్తేటువంటి వారు అసురీ భావాలు కలిగినటువంటి వారు అని చెప్తూ ఉండేటువంటిది. సో మరి ఈ అధ్యాయంలో ఆ విధంగా దైవీ మరియు ఆసుర స్వభావాలు కలిగినటువంటి వారి యొక్క లక్షణాలను మనకి తెలియచేస్తూ ఉన్నారు. అందులో ఈ 16వ అధ్యాయంలో మొదటి 3 శ్లోకాలలో ఆ కృష్ణ భగవానుల వారు దైవీ గుణాలు అంటే ఏమిటి అనేటువంటి విషయాలు, ఏవి దైవీ గుణాలుగా చెప్పబడతాయి అనేటువంటిది మనము ఇక్కడ చూసేటువంటిది. ఒక 26 దివ్యమైనటువంటి గుణాలు అని, ఆ 26 దివ్య గుణాలను కలిగినటువంటి వారు దైవీ స్వభావులు, లేదా ఆ గుణాలను దైవీ గుణాలు అని, వారిని దైవీ స్వభావులుగా చెప్పేవి. మరి ఆ గుణాలు ఏమిటో ఇక్కడ మనకి 3 శ్లోకాలలో ఆయన చెప్తూ ఉన్నారు. 16వ అధ్యాయంలోని మొదటి శ్లోకము, 2వ శ్లోకము, 3వ శ్లోకాలలో మరి దైవీ స్వభావాల యొక్క లక్షణాలను, గుణాలను, దైవీ గుణాలను తెలియజేస్తున్నారు. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞాన యోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం అహింసా సత్యమక్రోధః త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజ క్షమా ధృతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో మరి శ్రీకృష్ణ భగవానుడు, దేవాది దేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు అంటూ ఉన్నాడు, భారత, ఓ భరత వంశీయుడా, అర్జున్ని సంబోధిస్తూ ఉన్నారు. ఓ భరత వంశీయుడా, ఓ అర్జున, నిర్భయత్వము, మరి చిత్తశుద్ధి అంటే స్వీయ స్థితి, తర్వాత పవిత్రీకరణము, అలాగే ఈ ఆధ్యాత్మికమైనటువంటి జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపము లేకపోవడము, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ, లోభ రాహిత్యము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి కర్మాచరణ యందు సిగ్గును కలిగి ఉండడము, దృఢ నిశ్చయంతోనూ, తేజంతోనూ, ఓర్పుతోనూ, ధైర్యంతోనూ, శుచిత్వము, ద్రోహం చేయకపోవడము, అలాగే గౌరవ వాంఛ లేకపోవడము అనే దివ్య గుణాలు దైవీ స్వభావము కలిగిన వారి యొక్క లక్షణములు అంటూ ఈ 26 గుణాలను ఆయన దైవీ గుణాలుగా, దైవీ గుణాలంటే దైవ సంబంధమైనటువంటి స్వభావంతో పుట్టినటువంటి వ్యక్తి సంబంధంలో ఉన్నటువంటి లక్షణాలుగా చెప్పబడేటువంటివి. మరి ఇందులో నిర్భయత్వము, సాధారణంగా మరి భయం లేకుండా, ఎందుకంటే ఈ కాలక్రమంలో మనము కాలం హరించేసేటువంటి కాలం అంటే మనం మరణం, భయం పడుతూ ఉండేటువంటిది. మరి ఆ భగవంతుని ఆశ్రయించినటువంటి వారికి, ఆ దైవీ స్వభావాలు ఉన్నటువంటి వారికి మరి ఈ భయం, ఈ భౌతిక జగత్తుకు సంబంధించిన భయములు అనేటువంటివి ఏమీ లేకుండా ఉండేటువంటివి. చిత్తశుద్ధిని కలిగి ఉండడం, ఆధ్యాత్మిక జ్ఞాన సాధనము అంటే మరి ఆత్మ, పరమాత్మలు, ప్రకృతి, వాటి మధ్య ఉండేటువంటి సంబంధము, మరి ఆ విధంగా అంటే వైరాగ్య భావనతో ఈ భౌతిక జగత్తు ఎడ వైరాగ్యమును కలిగి ఉండి ఎటువంటి ప్రతిఫలాపేక్ష లేకుండా భగవత్ సంబంధంలో చేసేటువంటి ఆ స్థితిని, ఆధ్యాత్మిక ముక్త స్థితిలో ఉండడం, అలాగే దానము,
మనస్సును నిగ్రహించుకొని ఉండడము, యజ్ఞయాగాదులు చేయడము, వేద పఠనం చేయడము, తపస్సు చేయడము, సరళంగా ఉండడము, ఇతరులకు ఇబ్బంది కలిగించకుండా అహింస మార్గమును ప్రవర్తిస్తూ ఉండడము, మరి సత్యము ఎల్లప్పుడూ కూడా వాస్తవమైనటువంటి విషయాల గురించి మాత్రమే మాట్లాడడం. ఎందుకంటే ఈ అహింస అనేటువంటి పదం మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. మ్యూట్ లో ఉన్నారు ప్రభుజీ. హరే కృష్ణ. వినిపిస్తుంది కదా మాతాజీ? ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. ఓకే. సో ఎందుకంటే ఈ అహింస ఎటువంటి ఇబ్బందులను కలిగించకుండా, అంటే ఏ జీవుడు యొక్క ఇది ఇంతవరకు వినిపించిందా మాతాజీ? స్క్రీన్ రావట్లేదు ప్రభుజీ. పర్లేదు. మీకు ఎంతవరకు వినిపించింది ఇంతకుముందు? అహింస దగ్గర నుంచే ప్రభుజీ. అహింస దగ్గర నుంచే కదా? ఓకే. ఇక్కడ సాధారణంగా అహింస అంటే మనము ఏదో శారీరకమైనటువంటి ఇబ్బందులకు గురి చేయడం, అంటే ఇబ్బందులు గురి చేయకుండా ఉండడం మాత్రమే అని అనుకునేటువంటి భావన ఉంటుంది. కానీ శ్రీల ప్రభుపాదుల వారు చెప్తారు వారి యొక్క భాష్యంలో, అహింస అంటే ఏ జీవుని యొక్క పురోగమన జీవితానికి ఆటంకపరచకపోవడము అని అర్థం. మరి కాబట్టి అందుకే ఆయన చెప్తారు, దేహము చంపబడిన తర్వాత కూడా ఆధ్యాత్మిక కణము చంపబడదు కనుక భౌతికేంద్రియ భోగం కొరకు జంతువులను చంపడము లేదా ఏ హాని లేదని మనిషి అనుకోకూడదు అని చెప్తూ ఉంటుంటారు. కాబట్టి ఎటువంటి ఇబ్బంది పెట్టకుండా, ఇతరులకు మానసికంగా కూడా ఎటువంటి ఇబ్బంది పెట్టకుండా ఉండడమే. అలాగే ఎప్పుడు కూడా వాస్తవికమైనటువంటి విషయాలనే మాట్లాడాలని, ఏదో తన యొక్క స్వలాభాల కోసం మనిషి నిజాన్ని వక్రీకరించకూడదు అనేటువంటి చెప్తూ ఉంటుంటారు. అలాగే కోపాన్ని అణుచుకోవడం అక్రోధము అని చెప్తుంటారు. ఎందుకంటే మనకి సాధారణంగా మనం ఒక విషయాన్ని గురించి ఆసక్తిని పెంచుకోవడం వల్ల దానిపైన కామం పెరుగుతుంది, అంటే మోహం పెరుగుతూ ఉంటుంటుంది. అది నెరవేరకపోతే అది క్రోధంగా మారుతూ ఉంటుంది అని శ్రీకృష్ణ భగవానుడు పూర్వపు అధ్యాయాల్లో మనకి శ్లోకాల్లో చెప్పబడినటువంటి అంశం. సో కనుక మరి అనాసక్తతో ఉండాలి, తద్వారా ఎటువంటి కోపం లేకుండా అక్రోధంగా ఉండడం జరుగుతూ ఉంటుంది. అలాగే ఇంకా త్యాగ నిరతి కూడా చెప్తుంటారు, శాంతియుతంగా ఉండడము, చాడీలు చెప్పకపోవడము, అంటే అనవసరమైనటువంటి సాధారణ లౌకికమైనటువంటి విషయాలను గురించి మాట్లాడుకుంటే మనకి చదరంగా వేరే వాళ్ళు ఉండేటువంటి మనం గురించి మనం మాట్లాడడం కానీ, మనలో ఉన్నటువంటి లోపాలను ఎత్తుగానే ఎదుటివారిలో ఉండేటువంటి ఏ చిన్నదైనా పెద్ద లోపంగా కనిపిస్తూ ఉంటుంది. అలాగే వాడు ఇట్లా అంట కదా, వాళ్ళు బాగా భక్తి అంటారు కానీ చేసేది వేరే ఉంటుంది అంటూ కొన్ని రకాలైనటువంటి మాటల్లో చెప్తారు. అలాంటివి ఏవి కూడా మాట్లాడకూడదు అని చెప్తారు. అవి ఏదైనా మాట్లాడితే వారు చేసినటువంటి పాపాలు మనకే వస్తాయని చెప్తారు. కనుక ఈ శాస్త్ర సంబంధమైనటువంటి విషయాలలో ఇతరుల గురించి, అనవసరమైనటువంటి విషయాల గురించి మాట్లాడుకోవద్దు అని చెప్తారు. అన్ని జీవుల పట్ల దయతో ఉండాలి, ఎందుకంటే సర్వజీవులలోనూ ఆ భగవంతుడు ఉన్నాడు అనేటువంటి దాంతో ఆలోచిస్తూ ఉండాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉండేటువంటిది. ఎటువంటి లోభము ఉండవద్దు అని, మృదు స్వభావంగా ఉండాలి. అలాగే ఇక్కడ చాలా ముఖ్యమైన చెప్తుంటారు, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి. ఎందుకంటే సాధారణంగా కొంతమంది అంటూ ఉంటారు, ఈ లోకంతో నాకేంటి, నా పని నేను చేసుకుంటూ పోతూ ఉంటాను, ఆ శాస్త్రాల్లో చెప్పబడ్డవన్నీ ఏదో పుక్కుడి పురాణాలు అనుకుంటూ చేస్తూ ఉంటారు. కానీ వాటికి విరుద్ధంగా మనకి లోకంలో ప్రామాణికులైనటువంటి మన పెద్దలు, పూర్వీకులు
ఎన్నో విషయాలను అనుభూతి పరంగా చెప్పినటువంటి ఉంటాయి, వాటికి విరుద్ధంగా ప్రవర్తించవద్దు అని. అవన్నీ కూడా శాస్త్ర సంబంధమైనటువంటి విషయాలు, శాస్త్రాలలో చెప్పబడినటువంటి విషయాలు. సో కనుక వాటికి విరుద్ధంగా కర్మాచరణ చెయ్యాలి అని ఇస్తే, అంటే శాస్త్రానికి విరుద్ధంగాను లేదా మనకి లోకంలో ఉన్నటువంటి కట్టుబాట్లకు విరుద్ధంగాను ప్రవర్తించినప్పుడు సిగ్గుపడేటువంటి స్వభావం కలిగి ఉండడం కూడా మరి దైవీ లక్షణంగానే చెప్తున్నారు. ఏదైనా ఒక విషయం మీద దృఢమైనటువంటి నిశ్చయంతో ఉండాలి అని చెప్తారు. తేజంతోనూ అంటే ప్రకాశవంతంగాను ఉండాలి అని చెప్తుంటారు. ఈ తేజము అనేటువంటిది క్షత్రియుల యొక్క ధర్మంగా చెప్తుంటారు. ఓర్పు, సహనం, అలాగే ధైర్యము, శుచిత్వము. మనకి సాధారణంగా ఈ శౌచం అని చెప్తాం, శుచిత్వము, శుభ్రత్వము. ఈ శుభ్రత్వం అనేటువంటిది దేహంతోనే కాదు, మానసికంగా గాను శుభ్రంగా ఉండాలి అని చెప్తూ ఉంటుంటారు. దేహ శుభ్రత్వానికి మామూలుగా సాధారణంగా స్నానాలు చేస్తూ ఉంటాం, కానీ మానసికమైనటువంటి శుచిత్వానికి ఆ భగవత్ చింతనలో ఉన్నప్పుడే మనసులో ఉన్నటువంటి ఆ మలినాలన్నీ కూడా తొలగిపోతాయి. అలాగే ఇతరులకు ద్రోహం చేయకుండా ఉండడం, అలాగే ఇతరులు మనల్ని గౌరవించాలి అనేటువంటి ఒక భావన, గౌరవ వాంఛ లేకపోవడము, ఇవన్నీ కూడా దైవీ స్వభావాలు, ఇవన్నీ దైవీ గుణాలు కలిగిన వారి యొక్క లక్షణములు అర్జున అంటూ చెప్తుంటారు. అంటే ఈ 26 లక్షణాలు ఏవైతే ఉన్నాయో ఇవి దివ్య గుణాలు అని, ఇవి వివిధ వర్ణాశ్రమ పరిస్థితులను అనుసరించి జీవులు ఈ అంశాలను పాటిస్తూ ఉండాలి అని చెప్తుంటారు. మనకి 4 వర్ణాశ్రమ విధానాలు మనకి ఉన్నటువంటివి ఏంటంటే, సాధారణంగా 4 ఆశ్రమాలు 4 వర్ణాలుగా ఉండి విభజించబడినటువంటిది. వర్ణాశ్రమ ధర్మములో మనకి మరి బ్రహ్మచారిగాను, గృహస్థ, వానప్రస్థ, సన్యాసి అని. అలాగే వర్ణాలుగా చూసినట్లయితే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి ఉంటాయి. సో మరి ఆ గుణాలను, వాటి యొక్క స్థితులను అనుసరించి ఈ 26 లక్షణాలను ఈ 4 వర్ణాలు 4 ఆశ్రమాల్లో ఉండేటువంటి వారి యొక్క స్వభావాలుగా చెప్తూ ఉండేటువంటి లక్షణాలు. హరే కృష్ణ. సో ఇవి మరి ఈ దైవీ లక్షణాలు అంటూ చెప్తున్నటువంటివి. వివిధ వర్ణ ఆశ్రమ స్థితులను అనుసరించి జీవులు, మానవులు ముఖ్యంగా వీటిని పాటించాలి అని చెప్తూ ఉంటుంటారు. సో మరి కానీ వీటిని పాటించకుండా ఈ భౌతిక జగత్తులో మాయా మోహంలో పడి దుఃఖ కారణమైనటువంటి విషయాలలో నిమగ్నం అవడం జరుగుతూ ఉంటుంది. హరే కృష్ణ. స్క్రీన్ రావట్లేదు కదా? స్క్రీన్ అవును రావట్లేదు. ప్రభుజీ. మీ వాయిస్ కూడా ఇప్పుడు కూడా అప్పుడప్పుడు కట్ అవుతుంది ప్రభుజీ. ఇప్పుడు రావట్లేదు ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఇప్పుడు నా వాయిస్ వినిపిస్తుందా మీకు? ఇంతకి వాయిస్ కూడా కట్ అవుతుంది ప్రభుజీ అప్పుడప్పుడు. అవునా? ఇప్పుడు మాతాజీ ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. ఓకే, చూద్దాం కొంచెం. ఓకే, స్క్రీన్ వస్తుందా మాతాజీ ఇప్పుడు? వస్తుంది ప్రభుజీ, ఇప్పుడే వస్తుంది ప్రభుజీ. ఓకే ఓకే. హరే కృష్ణ. ఇప్పుడే పెట్టాను నేను, స్క్రీన్ పెట్టలేదు కొంచెంసేపు. ఒక్క నిమిషం, ఇది కూడా వీడియో ఆపరేస్తుంది. హరే కృష్ణ. క్లియర్ గా ఉంది కదా మాతాజీ ఇప్పుడు? మరి రామకృష్ణ ప్రభు ఉన్నారా? ఎస్ ప్రభుజీ, క్లియర్ గా ఉంది ప్రభుజీ ఇప్పుడు. ఓకే ఓకే, ఉండండి, నెక్స్ట్ చూద్దాం మరి, ఎందుకంటే నెట్ ఏమైనా ప్రాబ్లం ఉన్నది. ఓకే సరే, స్క్రీన్ ఆపేస్తున్నాను, చూద్దాం కొన్ని. హరే కృష్ణ. సో ఆ విధంగా ఆ దైవీ గుణాలు గురించి చెప్పినటువంటి ఆ కృష్ణ భగవానుల వారు నెక్స్ట్ ఇంకా ఈ 4వ శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నటువంటి ఇది, దంభో దర్పోభిమానచ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి అసురీ స్వభావాలు.
అసుర స్వభావం కలిగిన వారి యొక్క గుణాలు అంటూ మరి దైవీ గుణాలు మనకి మొదటి 3 శ్లోకాలలో ఆ దైవీ గుణాలను గురించి చెప్పినటువంటి ఆయన ఈ శ్లోకంలో హరే కృష్ణ నరకానికి రాచమార్గంగా వివరించబడినటువంటి ఆ స్వభావాలు గర్వము, పొగరు, మరి ఆ అహంభావము, దురహంకారం, అహంభావం అంటుంటారు. మరి కోపము, క్రోధము, కోపము, పరుషత్వము, మొరటుతనము అని చెప్తుంటారు. మరియు అజ్ఞానము అనేవి ఈ ఈ గుణాలన్నీ కూడా ఆసురీ స్వభావము కలిగిన వారి యొక్క లక్షణములు కలిగిన వారికి చెందినవి అర్జున అంటూ చెప్తూ ఉన్నటువంటివి. సో మరి ఈ అసుర స్వభావం కలిగిన వారి యొక్క లక్షణాలను, వాళ్ళు నిబంధనలను పాటించక వారి ఇష్టానుసారంగా ప్రవర్తించేటువంటి వారు ఆసురులుగా చెప్పబడేటువంటిది. సో మనకి ధర్మం యొక్క 4 స్తంభాలు, 4 పాదాలుగా చెప్పబడేవి దయ, తపస్సు, సత్యము, శుచిత్వము. ఇవి ధర్మం యొక్క 4 పాదాలు లేదా 4 స్తంభాలుగా చెప్పబడుతూ ఉంటుంటాయి. మరి వీటికి ఆటంకం కలిగించేటువంటి విషయాలలో మనము ఇన్వాల్వ్ కాకూడదు అని మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ చెప్తూ ఉంటుంటాం. ఆ దయ, తపస్సు, దయ మెర్సీ, తపస్సు ఆస్టారిటీ, సత్యం ట్రూత్, శుచిత్వము క్లీన్లీనెస్ శుభ్రత్వం. సో మరి అందుకే ఇక్కడ మాంసాహార భక్షణము మనలో ఉండేటువంటి దయాగుణానికి, ఆ దయా లక్షణానికి, దయ అనేటువంటి ధర్మం యొక్క పాదానికి ఆటంకాన్ని కలిగిస్తుంది. అందుకే మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ లో నో మీట్ హీటింగ్ అని చెప్తూ ఉంటాం. అలాగే మన తపస్సుకు ఆటంకం కలిగించేటువంటిది ఈ మత్తు పదార్థాలను స్వీకరించడం వలన తపస్సుకు ఆటంకం కలిగిస్తుంది. అంటే ధర్మం యొక్క మరొక స్తంభానికి ఆ మత్తు పదార్థాలను స్వీకరించడం ఆటంకం అవుతుంది. అలాగే శుచిత్వము అనేటువంటి అంటే వాయిస్ వినిపించట్లేదు ప్రభుజీ. మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. హరే కృష్ణ మాతాజీ, కొంచెం వెయిట్ చేద్దాము, జాయిన్ అవుతారేమో మాతాజీ. హరే కృష్ణ ప్రభుజీ.
హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మ్యూట్ లో వెళ్ళారు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓకే ఓకే. ఫుల్ స్క్రీన్ పెట్టేసింది ప్రభు. హరే కృష్ణ. రామకృష్ణ ప్రభు. ఎస్ ప్రభు. ఓకే ఓకే. ఓకే. హరే కృష్ణ. సో ఇది వినిపించిందా మాతాజీ ప్రభుజీ? వినిపించింది ప్రభు. శుచిత్వం దగ్గర ఆగారు ప్రభుజీ. ఎస్ మాతాజీ. సో ఇక్కడ మనకి ధర్మం యొక్క 4 స్తంభాలుగా ఉన్నటువంటి దయ, తపస్సు, శుచిత్వము, సత్యము అనేటువంటి వీటికి అవరోధాన్ని కలిగించేవి మాంసాహార భక్షణము, మత్తు పదార్థాలను స్వీకరించడము అంటే ఇంటాక్సికేషన్, అలాగే ఇలిసిట్ రిలేషన్షిప్స్, అలాగే గాంబ్లింగ్, ఇవి ఆటంకాన్ని కలిగించేవి. అందుకే మనకి ఇస్కాన్ సంస్థలో ఈ 4 మనల్ని రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చెప్తారు. అంటే ధర్మం యొక్క 4 స్తంభాలకు, అంటే ఈ 4 నియమాలు 4 స్తంభాలకు రక్షణగా, అంటే వాటిని ఇచ్చేసేటువంటిగా చెప్తూ ఉంటుంటారు. అందుకే మాంసాహార భక్షణం వదిలివేయడం, మత్తు పదార్థాలను స్వీకరించకుండా ఉండడం, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండకుండా ఉండడము, అలాగే గ్యాంబ్లింగ్ జూదము ఆడకుండా ఉండడము, ఇవి చేయాలని చెప్తుంటారు. 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ గా మనం చూస్తూ ఉండేటువంటి. హరే కృష్ణ. నెక్స్ట్. సో మరి మనము ఈ కలియుగంలో ఇప్పుడు ఉన్నటువంటి కలహాల కపట యుగంలో చూసినట్లయితే, నేటి ఈ వ్యవస్థలో ప్రతి కుటుంబంలో కూడా కలహాల యుగమే అటువంటిది. కలహాల యుగంగా చెప్పబడేటువంటి ఈ యుగంలో కుటుంబ వ్యవస్థలో కూడా ఎలా ఉంటున్నారంటే, ఒకళ్ళొక పైన ఒకళ్ళు ఆధిపత్యం చెలాయించాలనేటువంటి భావనతో ఉండేటువంటి పరిస్థితులలో ఉంటూ ఉండేటువంటిది. కానీ ఎవరైతే ఆధ్యాత్మిక సంబంధమైనటువంటి విషయాలలో ఉంటూ మనము మరి ఆ భక్తి యుతమైనట్టుగా ఉన్నట్లయితే, కలిసి ఉండేటువంటి కుటుంబంగా, అందరూ కలిసి భగవంతుని ప్రార్థన చేసేటువంటి కుటుంబం, అంటే కృష్ణుడు కేంద్ర బిందువుగా ఉన్నటువంటి కుటుంబము మనకి, అంటే ఈ కలహాల విషయాల నుండి, అంటే దైవీ లక్షణాలు కలిగి ఉండే విధంగా మరి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందేటువంటి విషయము, అది జీవులను ఈ భవబంధనాల నుండి బయటపడేసుకునేటువంటి, మరి ముక్తి పొందేటువంటి మార్గము భక్తి అని చెప్తూ ఉంటుంటారు. అందుకే నెక్స్ట్ శ్లోకంలో ఆయన ఈ విధంగా చెప్తూ ఉంటుంటారు. హరే కృష్ణ. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. సో ఇక్కడ ఆ కృష్ణ భగవానుల వారు మరి చెప్తూ ఉన్నటువంటి దైవీ గుణాలు మోక్ష దిశగా తీసుకువెళ్తాయి, కానీ అసుర గుణాలు బంధనంలో చిక్కుకోవడానికి కారణమవుతాయి అని చెప్పి, ఓ పాండుకుమారా, ఓ పాండుతనయ, నీవు దైవీ గుణాలతోనే జన్మించావు కనుక విచారించకు. ఎందుకంటే అర్జునుడు ఈ శాస్త్ర విరుద్ధంగా ప్రవర్తించడానికి ఎప్పుడు కూడా ప్రయత్నం చేయటం లేదు. యుద్ధం పాల్గొనడము అసుర స్వభావం కాదు కనుక నీవు యుద్ధంలో నీ యొక్క ధర్మమైనటువంటి క్షత్రుడిగా నీ ధర్మమైనటువంటి యుద్ధం చేయవలసింది అని చెప్తూ ఆయన్ని ఇక్కడ మరి ఆ యుద్ధం చేసి వారిని సంహరించడం అనేటువంటిది అసుర స్వభావం అవుతుందేమో అని అర్జునుడు భయపడుతూ ఉన్నటువంటి కారణంగా ఆయన్ని ప్రోత్సహిస్తూ తన యొక్క ధర్మమైనటువంటి యుద్ధాన్ని చేయవలసిందిగా ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయన ఆలోచిస్తూ ఉన్నటువంటి వాడు భీష్మ ద్రోణాదుల వంటి వారిని సంహరించడము వాయిస్ వినిపించట్లేదు ప్రభుజీ.
మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. ప్రభుజీ వీడియో ఆఫ్ చేయండి ప్రభుజీ, లేదండి. హరే కృష్ణ. శ్రీదేవి మాతాజీ ఒకసారి లైవ్ ఆఫ్ చేస్తారా మాతాజీ? శ్రీదేవి మాతాజీ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రభు వీళ్ళు మీరు చెప్పు కంటిన్యూ చేయండి, చేస్తారా? మీరు స్క్రీన్ షాట్ చేస్తాను ప్రభుజీ, చూడండి. లేకపోతే నేను తర్వాత అది యూట్యూబ్ లైవ్ ఆఫ్ చేయలేదని స్టార్ట్ చేయాలి ప్రభుజీ. ఆహా, ఏమవుతుంది చేసేయండి, ఇప్పుడు లైవ్ ఆఫ్ చేయి. హోస్ట్ ఎవరికి వచ్చింది? ఇప్పుడు మీరున్నారు ప్రభుజీ. పర్లేదు ప్రభుజీ, ఇప్పుడు క్లియర్గా ఉంది. ఒకసారి చూడండి, లేకపోతే కంటిన్యూ చేస్తాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓకే ప్రభు, మీ వాయిస్ ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ మీ వాయిస్ వినిపించట్లేదు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వినిపిస్తుందా ప్రభు? ఇందాక వినపడలేదు ప్రభుజీ, ఇప్పుడు వినపడుతుంది ప్రభుజీ. ఆహా,
ఇలా మీరు కంటిన్యూ చేయరాదండి, మరి కొన్ని డిస్టర్బెన్స్ అవుతుందేమో నాకు. సరే ప్రభుజీ. ఓకే ప్రభుజీ. అంటే ఇది కట్ అవుతుంది ప్రభుజీ. మీది వాయిస్ బాగా బ్రేక్ అవుతుంది ప్రభుజీ. రామకృష్ణ ప్రభుజీ మీరు కంటిన్యూ చేసేయండి. ఎస్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. రావట్లేదు ప్రభుజీ. ప్రభుజీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. రామకృష్ణ ప్రభుజీ మీరు కంటిన్యూ చేసేస్తారా? ఎస్ మాతాజీ. ఓకే. ప్రభు మీకు హోస్ట్ వచ్చింది చూడండి. ఎస్ ప్రభుజీ. హరే కృష్ణ.